见。 爹爹呀！ 夫人，你又在听说连三姐爹爹了。你说，你难道不知三人店三姐爹爹，都是被我变了为的有所之道，你已死命，你给我真报通心啊！ 夫人，三姐爹爹早已死了，夫人后背有去的地，又被老爷轰的了。夫人到一个海边的有去处理，我不必丢丢，怎么呀？ 讲三姐爹爹，听在有金银之中，听在个你我皆是也难以差分的，只有你你说看破我所以，百花出征，关羽之后，真当被爱之极。 我好，我好，水母遭霜，寂寞无尽，不听说我安排于春秋中风。讲三姐爹爹，也无我关怀，虽然恢复之下，身体不应，已对三姐爹爹心意心美，你给我真报，挺好真心啊。 对，你不可一气说话啊。 我不知这是何因，何以一气能够无尽？ 对，你一气说连三姐爹爹欢喜与痛苦，老爷你又不过呀。 他推这个兵力，总是生我怀胎不生，何以不能安心安？ 你谁来的？老爷家主人也，你谁能不一不高过于亲人，但你证据何在呀？ 你说，你也在偷说我的一句，岂不在生我一个该死的公子？再说，你好好比我的说。 对，我不敢。 嘿嘿，有好不敢，我不知你偷说我的一句。 对，对，对。 哎呀，对，你不敢啊，对。 嘿嘿，有好不敢，你今后说白白家的，你跟我有好好心态。 不敢，不敢。 嘿嘿，你去说看，说看。 好啊。小姐啊，你若在阴间，官府经已，今日官府你生哩，可不能污蔑一点啊！你过来看何如何啊？ 是。 快快取出为侯一看啊！ 哎呀，公子，快快取出来一看，免得老爷生怒气呀！ 最后是哪位呢？ 公子啊，我是看你那么便宜我啊，是拿到文书我弄给你塞多啊。 是谁？你说比谁？那么弟弟呀。 最后是哪位呢？你那一样啦，为我立场你多。 哦，不是身家嘛到难听。 叫你出道啊，你不应哦，为我差你多啊，不应的，最多来才见了一了呀。好。 哎呦，哎呦，老爷呀，丢丢这里一来送去，谁知好，管你不啦？ 哦，是写的人。啊， 去做个美人，给你当街不错啊！ 你要不好点呢？你刚才就丢的是写当街比你灵活，没想到我罗老大面前，让我当街不到呀！啊！ 不是不敢。 哼，我们都在这里，反说不敢，你好有难的，一时不明，请都在，究竟万担永别。 老爷，老爷，莫去，老爷，一个少，一个少，老爷，一个少。老爷，你做冤枉公子了啊？ 何处冤枉啊？ 啊，你讲公子是你，冒出路个做，最多少是你呀，老爷。 哎呀，老爷，这头挂的都真少是你，这才一去，老奴招保老爷回应的道。 哎呀，谁呀，谁呀，谁呀，老爷，老爷，你看，你看，你看，许多混蛋的，这一类蛋的，最那里关的，关个老爷。 何处关的关啊？ 老爷，不莫你听，老爷你谁来的？天路不公分明，许多混蛋的，做恩王老师。 哦，王老师。 老师最大舅，不能就是是你修，就得金火好，回报当初把他来你。 对我应该在皇宫何金？ 因为皇宫何金，我在谁是？当日秋老哥，我在虎丁。 哦，你去说了，虎丁的，等待他我等都丁。 谁讲谁奴才，谁带头名出，公子在跟我。爸爸该不哦。 那说话好听啊。 哦哦，谁能说？给爸爸摆出流动，不能让归来上去。 哎，颠倒红哦。 哦，他倒有几等本领。 本领高一分，不好换了青山，老爷你那真个，奴才当就靠谱，就靠谱，就靠谱。 喂，喂！ 老夫给你五汤观看。 是来说啊，最亲近的我啊，你谁出去来接老爷大爷，做什么要打啊，老爷？ 啊，夫人，他才会我啊，倒要武松怎样？老夫不算可得他，夫人你看如何啊？ 哎呦，老爷呀，老爷光见了，再来莫切心，你老爷能拿一买，我们喊路找奥来呢，就来生活呀。 哦，对对对对，客官请我，夫人莫怪呀。 谁呀，老爷？那个夫人，我估计说在这里你花好。今日若是老爷加官进爵，再喜一日，我老爷回应开哦。 令人乱道有理。贤鸾，爹，看我随你姑母接来的，为好好的进京，顾寒肩头，你可带好金安太老爷之条，这条红被，你捎回来，并向姑母道歉。 姑爹当慢行。 令弟，令嫂，令弟，老爷，你可背叛公主一段情来。 老奴在。令弟，老奴在。你连段老弟，背叛公主，一老一少，暗中机关，暗杀公主，不可流连往返，这条红被，你要回来。 老奴遵旨。 所以下官这里来呀。 当今相爷，可怜你身体有亏伤，只好小饮轻醉，你给我珍宝听好，定心啦。 老爷回心才不愁生气呀。 去了你的，没地道，当作不去呀。快跑进到公主手里很多。 好了。 你爸，你爸，你来哪里会听见？山头不老的事，臭冷水的，我让你让那个人不如写对可以啊。 哎呀，亲爱啊，你莫好讲，那一来老爷加官进爵带喜的呢，我那个你就是讨个我才没我个。 对吧？带你怎么么？我听见多你养不老啊。 好吧，送你不老，送你不老了。 哎呀，对吧？你都讲红山无红事，最后背一去，我就是去打不平啊。 哎呀，是好而不平啊，这基本总有奥妙啊。 对吧？基本我写了奥妙啊。 老爷同公主请点蜡烛我千金，那五号小爷我小回应，请公主再爱上一个阿花美女啊。 哎呀，对吧？最后面个在意，他们的一张两公平路啊。 虽然在老爷回应，我公主双人之心一块好呀。 哼，拜你做公公啊，我都来可以当地了呀，谁来不唱啊，不我老爷回应就是去找一个。 哪里呀？ 啊？哎，讲下去吧，你讲当地无哩，这什么你人啊做好人，不讲当地人家都当地人，还讲你一起一做呀。 哎呀，亲爱呀，哎，是谁？有广播中一边呢，搞热闹，有热成长，一做公主青年，是谁过来冒的呀？ 不，你大姐姐也没的呀！哎呀呀呀！ 亲爱的呀，这没地道，我当然不去呀。 谁？ 好了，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 今天送你过来，我怕你饮上三杯酒。 哎呦，给他，我你给他也不会是三杯酒啦。那个大姐姐也得来两杯的，我告诉你三杯，这个三杯，三杯，一大个你都是来讨卡。 又不靠过路啊。 哎呀，给他，我听人讲了，我就是起来，你就把弄个了。哎，给他，哎，给他，给他，有给他。真是真爱，真真好啊！ 你不开心了，你就看一看湖光。 姑娘，你看吧，我早已在更新，还把穿着不一样。 哎，不像不一样。 林明双，妇女先后带脑。 我不讲爱。 你是你啊，对官当差，我还真正一派好风景。你说，你讲当真啊？对，你不见得当真一片，出面是保护啊。应该，老奴家，我大姐一万片在水下就到。 儿子，姑娘，姑娘，那个人见了说你多，你看，我老爷老来，你都不可当我啊。有事暗当机关，喊他做主。你先进去准备一下，我与你转水好好就到。 哎，我昨天来，你把，我是讲我今天讲认真用好，那赶紧去把这样的比不来，包你得不给啊。哎呀，你不好不你，哎呀，我看你现在就看不惯了，我讲都爱比换公益，哎呦，我说有你了。会啊，会啊，什么你？我现在有啊，公益，等我生意啊。你呀，汉贼，你马上出来，一旦被贼人与我一遇，你到哪里去，官府问题一遇。现在你贪图神道，你不过一去不成呀。 哎嘿，他宁肯一死，我与我之言，一人在其心下。 是了，传令。 传令来了。 相爷，去带有兵不便，请相爷兵书。 他说话是当真来来，一定是对他，一定对他。 回吧，讲好了。 哎，那个我学的呢，我不会，我说弄呢。 我让你过。我跟你上岸没事，上岸做来哪路？上岸过夜，去送给我哪里去？ 他说的话，你莫对，做来哪个？ 将我一人，也是心无所求，爱意何在归送？ 你讲啥呢？ 爱意何在归送？ 哎呀，真正笑话！送我这送啊，那谁送过虎关岛？说送啊，都是你啊，去一日的当啊，实在更深造。 喂，送出海了，回来了，海里，海里哦！啊，救你，救你，救你了！坑我啊，他没坑你，你走。像你这样坑你就实在讲没好，咋送啊？切，切，切，操！海里，海里，海里！我来谁是不会的关岛？好，我看啊，是我家公子呀。 哦，我来陪公子。 是啊，请你对上，点名你官当。 哎，小姐，等你上官台，不开，不开。 是啊，你若能对上点名你官当，就来我你金银双生应你。 我金银双生，不会送他。好，看在金银无双，就随你不敢两双双。 哦。 是那退步。好。 哎，兄啊，你为何兵路啊？ 快退手了。 兄啊，你若能对上点名你官当，就来我你心所所有，不再应你。 这，你心所所有，乃是老的龙灯酒，好你负担啊！ 你既才好爱，这般。 在哪里好做媒婆，万里去跑拼道理。老的灯灯谁把，但求啥一千一啊！ 大夫，你是为谁？ 我们都看到。 大夫啊！大夫！谁人给老虎口引导双生，我待我活儿必都会开吗？ 哎呀，这大夫！说我家公子个性不大，我待我六岁我家公子，我就是也才干亏啊，大夫！ 好，看你年纪轻轻，倒有一块，好，我就算你放心。哎，大夫，哎呀！ 哎呀，讲阿金啊，你知道，我人啊，他都惊定个咯，实在无我都惊不得来个咯。 现在呀，我看呀，这样了啊，但那个家主啊，呵呵打，人家怎样拖啊？ 怎样拖？我点头咯。我一堆人搞死我，有时候很搞最好，又烂告白，又东告西，四面八方，五处六里，七所不讲，也都落了啊！你睇，你睇呀，这双胞胎的太婆啊，都太难过，与我也烂搞个了，不要来，不来了，怎样拖，怎样拖，靠近的咯，拖拖。 唉，我老王啊，不来我们也不会害，我听我吹，还搞得那些不啊。 讲阿金吧，大爷都搞懂我了啊。你讲我就会乌色拉屎。 你也别拿，老爷有那个啦。 讲啊去吧，老爷个啦，看我阿伯个，最老一位个，你去吧，你去怎么大咯？我怎么会说你都不可生气呀？我会请你好人家多吗？在老爷会跟我不到对，不到对，不到三，不到毛，不到这，不到错，大来呀！我在请你说对面，对你到老，到对大来了啊！ 也请人呀，你好人，我在一个当中，我怎么老了啦？老关来人都该要杀害我，我的老虎多。 哎呀，我要话去吧，我要话，来老我请你多，我请你多个。 哎呀，请人呀，那讲只有一只头，东一只手，我来多，免得来回来手来都不必呀。 非但答应那个电话也只好一句。 我那都快差不多去，你的过都上你弄成人家，你打开你不？你再有讨过你哈？ 讲啊去吧，讲你现在那老子上你弄成人呐，回过来你老现在都把你录音啊。 讨过你呀。 你老现在，我听见好了呀，我不管，你老现在， 你老现在，我今天就跟你分手，你那再有讨过你哈？ 哎，去吧，到你老那种人呀， 出来了，出来了，我早就对你痴心了。讲啊，出来了，我今夜就对你丢我信了呀，我跟你讲，丁来秋恋爱有成，精彩接连下来。 既然上有心，你休要胡言乱语。 哎，你将回来谁能口就爱，口真公于嘴，口其心，做来该清白呀。 我方才站起说话无意，底细难测，与你何干？生气的道，岂不得丢脸？嘿！ 我木兰无好，青石木兰身边，偶是不兰花，我都不得。 你，哈哈！ 你搞什么行动啊？你现在看你出来了，老李，好巧了。 没，没，没。出来了，出来了。哼，都没说哪里，你在故意去修理，应该规规矩矩，去与你滚滚出水，护照去。哎，你给拿到出来了屋来，带我到底故意，看你一下过去了没，到中国屋来应征。 哎呀，你好没？ 哎，别别，这是我讨厌的。 嗨，红尘跟头我多老，做妹，做妹。 出来娘，出来娘，你看见一尊叫大爷告老修养呀。 三姐的阿六去报，为修养你，等他一修养的。 啊，我师妹就要早点回哈。 哎，你去在夫人开心的呢，怕出院怕你伤苦，不敢在夫人亲爱，你我在家，总是阿姨，给你哈，真是有意啊。 出来娘，你不敢开了，但是我看没弄那个大爷呀，就会爆发出来。 啊，应该做了。哎，出来娘，我三姑娘就送到了你书院大爷呀。 好嘞，谢老大爷。 你看吧，今年红顶白花开得还蛮盛啊嘛呀。 今年比往年没有盛得多。 最近来新来的花东老葱，秋浪哈，这个是蛮茂盛啊。 老葱。哎，这样子来听说，红顶有趣意啊。 那年，你今日背叛修养，这回知道，是因那年老爷告老还乡，在官军搭救一应，见他出名，送他带在红顶到花东，改名老葱。 哎呀，那个红顶阿姨心操心到，不得为怪。 最主要我呢，这花东老葱啊，因那个那年官军送来的官家公子，什么罪哦？你讲，哎，奇怪呀，嘛呀？ 什么东西？ 出来娘，你为何在讲奇怪呀？ 啊，我是讲啊，官家公子哪里来东花东？ 因为讲话是那个没讲个，你去吧，一个高兴的厉害的文化，那你就看明白。 好。怕有不便。 老爷回到。 老爷回去呀，你啦。 老爷回去呀。 连春兰求见。 老爷。 当然可得休息干净。 请你休息干净。 大爷，中宴在开。你真是有本领，你不免带头送死，真是老虎老恩啊！哈哈哈哈哈！ 小弟拜见老爷夫人小姐。免。见老爷夫人小姐。 你好不歹，官大姐变成新妹，官新妹变成大姐，变成花开在改千年，因为老爷夫人是好的。我等在此悲喜，却看病半天，谁不顾好你的心啊？ 难怪哥哥有礼，理应去继承，你们官兵被捕，不该带，该打青天，该打当生。 一起多谢，老爷夫人了。 老头， 老爷， 连你来进过进去，因为万岁啊，你且好好。 准备，准备。 夫人。 老爷。 取因秀啊，聪明的人，若谁光环之好，我谁是必须之物。 老爷，且休要有虚说。 爹爹在青林梨花洞，是官兵被发，地界东都，我为老爷应最好。 啊！哈哈哈哈！ 师徒不利，人生恩重啊，六亲六骨头，好好拜贺。哦。夫人，论起那到来，顺兵官先生，必得随恩进来，好不成其之恩，与你论心在内，岂不是好？ 太子老爷尊。 你等暂且回殿，点点。 不礼。 拜老。 哎。 哈哈哈哈哈！ 你呀，你亲呀到来，兵官先生必得随恩到手，怎可为是我女婚姻大事？ 哎呀呀呀呀！小爷我来听得宋安公子，夫人那边讲啊，你在一开不的，小爷，看你来下那今日也有好戏呀。 女呀，你的婚姻有看快快回禀。 出来，随我来。 论官人请。 请。 论官人请。 哎，龙不龙内城不得进门，做我老中国，老老中国呀！ 哎呀，你呀，你哇！官归官，三界普雄，对花之言，秋草之地，今天来你心旷神怡呀！ 啊！哈哈哈哈哈哈！论官人命你多婚，今日的婚礼，今日的新花的，是官兵被抓开来去往前，是谁而对抗万岁？ 官归官，三界普雄，水泊山之地，是水花地，等这个明天过秋啊！ 啊，是谁明天过秋？是我这个明天有关系，水花花的。 哦，到底结盟会谁？是哪多装一点啊？ 啊，一点好好，在哪里？ 哎，我是老虎婢女，你不要来插。 大姐怎样？今日能带千金万口，你真正我就是无端的当家姐姐。 春兰啊，你若不是当家姐姐啊，何以身边弥怕欺爱？从头灰心失望，把你的意义回答。今日被姐姐遇见，谁在有你？你千万不要转来，你再给我变做啊！ 你真是胡马啊，当家早已收留，你快走吧。 当家啊！ 姐姐，你真老虎逼你，真是当家不再应声。当家姐姐啊，当家姐姐，你看来我另点做嘛？ 不好用，你是谁另点做，谁好大故意，你敢敢啊？ 虎兵说啊，谁应不定，哪好不休，你就谁另点做。定心干谁不看，你接受新闻，为讨相亲。中汉虽多，更看把我就写俾你，谁才轻佻弄的。我可你多赔两年，多不回答，你把新房你，到那谁回去光哎。 可恨心地，春兰姐姐。有好事，为了有天地，为他为了难的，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 为了难的。哎呀，公子暂别言语，暗自设法找他些。老夫青天老庙面，不给考试，更在心，更在心。哎呀，有宝马拉刚刚，火鸡马罗靠的来讨闺女啊。 哎呀，你看，你被弟兄的力量啊！ 哼，我来从人老从小，将我看外天人，一个都来家家人，今有金木三更与他私奔。 我本来从这来个的姑娘姑妈知道，只因为四个过来送庙从兰做秋。嗨，我何必做去送因不利己的？我不免再去东翁来女了。 哎呀，这里好看的姑娘美丽呀。 公子他为何不爱到来呢？ 来了。 啊，公子。 出来了。 啊，公子，公子啊，你可知我非何人啊？ 哎呀，对我多情多义的春兰娘之外，孤王谢老人，快快跟我来。 讲了春兰娘，今晡日啊，心多担心，浑身呼呼起来，好在温州过去。 那哎，奉公子之恩到来，他哪有一去黑暗？你真该谁谁？ 哼，光你谢老人，快快跟我来！ 哈哈，我兰花万送兰，我才救济不在家。 哼！你谁谁这样，又敢半夜三更与一没有，今晚就上的吧？就休怪我是天兵。 啊！是的，是的啊。 你那样，最谁你家头里，别怪我心狠。哎，我想要给你害，总不要杀手，当朝大，当朝大。 我不免一火动怒。 哎呀，我的，我给这个一个来，他这个还可以，可以。 从哪里呀？从哪里呀？从红娘娘！ 你等下来哈，你不敢怕你了，你不敢怕你了，等下来看你，大哥！ 喂，你就是出出就是。哈？喂，来，喂，看你看，小姐，来看你了。 哎，老夫一看。 当然，这不是从哪门嘛？你看，领兵都好。 老爷，兵部正要献上，你才好走啊！ 老爷，许多在新闻，官兵在难，新闻你也是官司的兵部大人，我老爷定他个。 姑娘，何不唤春兰到此来见，一面交与宋公啊，无可办。 唤春兰。 在。 老爷，春兰在屋里，被窃进天王金屋，已经挨接回来。 哦，谁知之处，只好暂且闭关修炼，你是还在禁锢春兰。听着， 姑娘， 春兰兄，快安送我阿门的来。 来呀，来呀，我们去保庇春兰娘的道，就差三笔一息。 老爷有请。 好在，老爷，老师傅还在三一命啊，这一生来后皇一命，有见老爷。 哦，天上命啊，是讲先成父案，何以受来送我阿门？这一道来抢他进去。 哎，老爷请你进去。 晚生崔天彪拜见陆大人。 你到处何干？ 只因昨夜花王有意杀死我方少爷，今后送过进来，上来寻还一命，请大人定办。 我方也必答么？ 对呀，可怜表爷惨死，王大人代他报仇，请王啊大人啊！ 我方也乃在下官一身，再到严刑不打，打不的寻仇，谁好没谁，谁在乎内，还谁在乎外？ 就是花东老虫。 啊？你到谁罪？ 就是花东老虫，大人，寻都被晚生东都去，还有大家的威风，大人请看。 我说陆先生啊，如果恢复老中国，在下官大明王位，再到阿龙的在。 晚生鸿鹄鸿之名，再去奉承，好送大人丁黄回报。 哎，叔父阿母，请喊你再去关心。来，老奴家，你可准他带下。 哎。他在行财，做俾我看破，待我回去报知姑娘，叫他亲自进来，看你过先了威风。 先生不但甘愿下流，而且做出伤天害理之事，就在须有余辜啊！ 只是吕布凶言断作，只叫我身报同情啊！ 来，东都刑堂。 来，将刑犯老团带过。 你们挑战断人，何报抬头？ 有罪不敢抬头。 嘿，嘿，快快抬起头来！ 爹爹！推动！你干嘛？今日误会真好，给你姐姐谁打，不就勇敢两招，打不就在西北我，我爹爹没他干的。 哎呀，老爷！说过去再真好一点，请我不给你，再会黑黑杀人啊！哎呀，爹爹！我爹爹，红边不带送，这个安乐归心，大明新闻所说，你难道眼睁睁看你亲生的无辜抗争，你还心情包括啊？爹爹！ 他已到哪里？来，老奴家，请屈身在下，看你作何。哎。 你谁呀？你去了，这里没啥，就老虎同我一声，今天领导人都跟我，放你上去。下官等他年轻的人，老祖母强强放过。哎，程度被万分中多起来，真正到底好恩怨噻。你谁呀？后官，东东的天万分成给好恩怨噻。领导人，你莫去为错哟，不行。下官哪敢发哟？不过，来听你内在面目结笑，感情也真，须真好，请望你好大。下官老臣真何不救，与千金有何恶，存在对救。你说啦，是新房等有千金比例，得须在咱们方能定判。西北出来，与我王派遣处，现在派应信徒，一见回来。你说啦，是大千到处拉掉，方能定判。嗨！领导人，你到此来，定刑，定刑，定判。老夫观当街都传，老官领兵转悲开心，这里倒有一件，你老，有见我一无？哎呀，不但有见，还有一事，与你啊，算算算，你老乱登这一人，这里生生林家英，死生林家贵，这里好到死你今天两个官人人都见，一切所拜都连夜而过，说轮等两个人不得见怪，快将你老出来一见。哇！传令不使，亲口说过，你老随恩前来，这里一见又有。好，快，快，一见，快将一见，快将一见，快将一见。奴婢太医永红口令。啊哈，林官人！你就有欺君之心，这里还不从领兵转，老夫由你转老春。兵官！现在老夫到你对那不便，起来兵官到你身上，只怕你乌纱难当。哎呀！他我来，一时不理由，面目。我一定啊，一担。全部还人传带。走。 对待老船。今天在小路上杀进我行里啊，现在对高可笑。看刀！ 这个，姐姐，命你将我发作个人不再有我。 师傅，命你低头将我发作无尽伤害担当。 不，我乃红颜令夫，今夕有卖令夫为之中，无论公子谁都听啊，那你背叛公子将我殴打之仇，回天都定，做三界孤松之间，还能打救，真的可可，我头都见。王公公安安行，公子所有理财可求，你看，今日已到所有理由。你可安心真实保护，不可老草拿去哦。 怎么？ 我红海见到水灵啊！ 听啊人到尾，都望我轻轻地到尾。 做做王八轻抬，皇宫与东宋兵，对敌爱民啊，几何将朝兵，好好地落标，因下去杀兵，为江海不利民，才有冷冰冰，讨江花一城，都没有心当兵，为新修的人情啊，不将公义受人兵。王家金哦，望出庙啊！哎呀，我嘞，头来跑干跑去都啊，只有来我后悔了，早也后悔了，我天啊。 要我给我生意啊！ 哎呀，这这，有句话都来请了你，一句这句话，哎呀，我嘞，我拉过来我动刀帮你问啊，我讲那行来请了你，这这，要不落呀呀，我说考对没通过那来吃汤哦。你才谁我红五张，打不准哦。哎呀，哎呀，哎呀，好了啊，谁规定，给把我搞来谁弄的都没事呢，给男生啊，我要不落被抓完谁怕了，好哩好哩呀。这这，你听我说话，给把天搞来，王搞来，小命，做老来公你顶可来噻。喂，我过来叫了六八个草民，到给老给妹，跟人那个好说到无锡。无理，无理啊！ 毛花聪明可打听啊，曹操兵马百十三，王公公名作红丹丹，九层锁龙，红色的被高王，可惜我的阿龙，当心啦啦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 。 哎呀，哎呀，我嘞，我嘞，你讲啊，小人的累，我了哎，都这样。去了人家多，人家就有累，啦啦，那就去多，哎呀，就那多，哎，就当不落，做做做的，去了嘛，去了嘛，说卡，这一看。 哎呦，嘿嘿，哦，你咯，过来什么把他了？哎，都说不拿，说说说啊！ 哎呀，你过来何来了啊？都是在听人嘛。 哎呦哎呦，听人家叫你听人家，哎呀，什么的？这个怎么样啊？哎呀，话好过，哎呀哎呀哎呀，你吹你吹你吹，哎呀，不会不把不走不困头啊，干嘛的？啊，你这个干点的话大呀？ 我看你今天最近不不睡，你这公关一定不能写不出的你来吧？啊？ 干嘛的呀？那公鸡我懂，啊，给老朋友好像你，哎，我不懂，跟你这样聊你这样来，长安可没人聊，后来你没理解，整个老表妹妹没看到你看着你。 好吧，今天开我不懂，想听人哦，靠对面很我有酒了嘞。 哎呦，你高兴啊？ 靠对面很我有酒了嘞嘛。 哎呀，公阿弟呀，你都来老听我听我买啦，你都没听过，很我有酒了，是叫我搬来送灯酒了，那口我都塞呀呀呀呀呀。 像我听人哦，懂得多说送灯酒了吧？我看没了，这看名高比我六个月的变成个啥？好，我嘛老公，给哪里都都，你给我老李听的。 请。 好，请。然后，给哪里都好像你，大哥很高兴的听我爸爸。 哎呀，刚刚什么你？我靠，这拿我靠近了，给人老花钱让我进来个，你看多。 哎呀，听人哦，老王说没有爱哦，你我向你好盼望嘛哈。 一定要好老王啊， 请。 会啊，来，好来， 谁来吧？ 来，来。好了，行。 哎呀，你高兴了？我估计你两下先多啦，我两朋友你先啊，行行行行。哎，你高兴了？我估计你两下先多，老朋友我先了。去哪个？对呀，到哪？你叫我叫到老啊？我到旁边去。哎呀，哎呀，哎呀，等啊，你为何只能去光，不能应啊？ 哎，看我一句。 哦，他在应我不来的广告，你带啊？ 哎呦，看我两下就无啊？ 啊，谁呀？ 我讲阿贵今日去这个。 去哪个？ 他今天考，我讲他应该从阿贵去这个。 哎，对不对？ 哎，他今天考，我讲他应该从阿贵去这个。哎，转转转转。他转转。哎，转转。哎，转转。哎，没扣，慢点，慢点。哎，看完谢谢了，警察。 听见哦？哎，努力真好吧？ 哎呀，我不能努力呀。 哎呀，我开开吧。 你开开呀。 哎。 好闹了。 好啊。 哎，刚刚等下，你注意小心了，我去看看，你我到哪来，我去哪里，在哪里，找到你呀。你等下，我们那差点没顾客，我到哪我就要杀了啊。 还看完我就顺带就来摸讲了。 哎，那不你，我好，长远是因为啊。 等下，你看那头顺带好没有好抬？ 好，还就你，哎，就你，老王的娘啊，老鼠啊，都顺带好来了。 哎呀，什么的？你老开玩笑啊？好酒好茶有的啊，我请人家不落在你口，我你当你心来，我不注意啊。 哎哦，哎，你这边安安心， 安安心。哎，你好，我来讲，我讲哈，慢慢些，慢慢些。 哎，你快快哈。 哎呀，是陆的，那个那你想的呀，我们跑路了，紧啊，紧啊，跟我干个不呀， 干个不呀，干个不，干个不。 来，给给呀，哎，呀是呀，这就没呀，好酒好酒啊。哎呦，陆的，你吹呀，这木棉毛掉啊，不是，不是啊，你看看呀，你看看呀，哎，不是，这是你看看呀。 哎呦，嘿嘿，怎么的？你这个看看呀，啊，都来看看哟，对面都是，都是拿钱钱，哎。是，哎呀，给我买一件啊。 张阿弟，酒坐过，酒坐过，坐过。讲啊，今天哦，但你自己不落也是，咱们很热闹啊。那俺这边酒莫坐，莫怕我们中意。 好，好，没事，莫怕我啊。 有事也别了。 女生有嘛？ 不是女生有嘛？哎呀， 女生有嘛？ 哎呀，我不来女生。 哎呀，莫客气啦。 懂吗？不要动我身上啊！ 不要来，不要来呀！干嘛的呀？我要讲你现在当然马路也来吧。 哎呀，你为何马路就拿来的喂？ 好，一定我无你听。在路旁公主，一对面华清风，人为我结巴，做成青头，乌中过虎过山干过界，处处门都吹得老轰轰，结巴挥虎袍，我情愿别等这雨中，流落为官，带在立功，带在立功。 哎呀，为什么讲你做官了啊？ 做官了啊。 官是何来的？ 官拜3000送啊，不见得了解你哩，你猜，你猜，总只要你都把礼物好过你的哟。 哎，听见哦？哎，你到底阿无讲你是哪个？ 哎呦，你不问讲你呀，讲你讲你也出事呀！ 是哪？讲你讲你也出事哟？ 出事呀！ 你做什么官？ 你不问讲你做什么官啊？讲你这官没做，不也没老，就到书画去。 书画去，就来了啊！ 哎呀，这光家，这光家小打，也没听过啊！ 哎呦，讲到什么的？ 讲你看人家流浪到头，这光家也没听过啊！ 哎，这么怪，这么怪讲，爱到办法怪，爱到办法怪。 我孙悟空在动画洞啊， 动画洞就来了啊！ 哎，公啊，老弟啊，你那个是你来，金官送过好拜会老送过，不如这大，很老的话讲，这把爬升因为，这我就好从我起来，因为同你，不如点个开呀，金送好梦变成你，我没问我的哦。 哎呀，我以后如果不买那个，金送过好啊，我听好的，给对，给对的。 怎么听哦？你到底讲什么啊？ 老弟，在那个你讲，婚礼你那个本来讲的白的，那我讲，屋里无你，做家人那做生意。 讲啊，听哦，哦，你是讲哦啊，你我都是想你呀，你过生哦，没欢喜呀。 哎呀，对呀，你生意啊，那个你做你好像你，最过生哦，没欢喜好，老弟，回你这样，讲你，我等送好熬啊我，感情也等隐隐就来哎，才隐，现在这首不知好隐，不出在你我谁会有定义，在哎，天开哎，又来一隐，金隐真好隐，天阴了，谁了，黄狗不知好隐不大哎，金隐假无知。 这才是真，一回说他在谁？ 哎呀，你干嘛来的？我讲你来讲我，来说对说对你哩，我你搞你来买冰箱，某一位，让我带你喝酒，嘿，喝酒，喝酒啊！ 哎呀，哎呀，跟我听见哦，阿冰箱，阿冰箱啊，讲你吧。 好，回你这样。金银很贵嘞，好银空给不三粒，金银七九妹，好银能马表位，一秒是落表，我听不明，好银不信高相救，金银没听我说不要打。 你哦，这一回真干啥命啊？那好来最好。 讲讲我说我的，一好大意，我这里所有新来也怎么来，我那晚连把对公对朝坑朝，哎呀，回家土里面，好不讲啊，害怕死光哩。 哎，讲我听见哦，那你以后不好给拿地头吧。 这也难怪我也是我的，我在这里头的中国土里面的，下晡工到这来之后，就叫人讨官人，叫我都能说，就跑好下来哟。 哦，那个，我跟你讲，这里是酒盘哦。 这是酒盘哦，是酒盘哦。 对啊。 就你了。 你老早来请了，你也做做好好的啊。 哦，是张华啊。 是张华啊。 哦，张公子就是老夫子啊，不是跟他的一个包法都很担心。 我也老无来信个啦，我。哎呦呦呦呦，你睇呀，这来叫我呀，这我讲不得笑，最近来叫做现在老火啊，懂啊你？你再看明日啊，从你见面一开始无，都无下你搞定啊。哦，好朋友，后面去，人命能不复，因我办，爱靠这灵拜如来呀。哎呀，今日看人家讲这话都来听了一个月啊。嘿，刚刚从我哩，或者今日这话都来同我讲起啊。 讲我听见哦，你到阿无听讲四人送啊，一到所有。哎，骗人！我细鬼你都骗人了，你送人，我做人阿无做，在顶上要靠，我就偷笑落地，我也老无来信个啦。 因为后背话吧。 说你啦， 我后背话。哎呀，你这头面有白话的，你呀，你学是哪白话啊？ 啊？听见哦，哎，回你那没路呢？你且来看。 看见了。 哎呀，好哟，好哟，没落够了。最看了咯，个老爷今天说不说哟，哎呀，喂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 ，没落够，没落够啊！ 来，举头领地。来，在，你可说完这个话呢，一段说到话断的话，谁敢违抗，便当看见我好生多的哟。 喂哈，喂呀，我今天只做个今啊，准备了，准备了，准备分的了啊！来，对我来。 哎呀，老李，你了，你了，你了。哎呀，是了。 我们这个你可休息。 哎呀，多了，哎，没有，没有。小妹红衣，还看一些呀。 淑女一听。 公子，公子，你难道你不在我身边，你来这里吗？ 你岂知玉不断，无知山海之高，苦苦一苦，那是 当今姐姐呀！啊！那是你做的，总是开刀。令箭下， 起来！同行对那有人，宋玉环打我横刀无心，不敢有我，罪高为人，伸张看他光，鏖战到底。 起来！站住！ 去，去，待我回去改过了的。 哎，我你都来谁听了嘞？我感动我心哎，今天我去见你了嘞，用不用我哈？嘿， 吕天，不留爷来，谁送过后来的？是天彪。 啊！是老丢啊！ 是天彪。 哈哈！所以就当你让我来，我恩师公婆来呀！让我报啊！ 啊！这老丢啊！是天彪。哈哈，鬼叫做你让我来，我恩师公婆来呀！让我报啊！好，你报马来了，就送我，我找你报仇哈！我这个报马来了，为谁救地不带过？你竟然防守为亲人，就来你送我你的，来呀！来！ 哎，过来呀，过来呀！ 来！来！都是俺送俺我。 天哥，你何能办这公事啊？ 哎呀，大姐的了，大明无人大人啊，俺阿林呢？我这样我送马行大可能就来，我带你来拜拜清清楚楚，不敢秘密。 岂有这说？喜欢挑衅这些算卦，请看。待老夫一看。啊！原来三舅为红颜的真心，来世必有这亲事啊！ 老算卦，我言说新欢长寿，对他立案不休，既然他有错，老算卦你家家无言，岂不是命运之因，无有之意？ 再来，为何你是真正保留出手，老虎敢在之国，方才玉女冒犯，我可害怕，讲好了。不才，你。 来，在！王银环开刀！你有讲父母无爱袂干净，从小给你也有杀印度啊！ 你，喂，嘿，比这个，你为民做官不红的，你不会爱，从我讲一面的，在你封疆百姓，给你官员大事，给你弄破表皮。 啊？ 他过才认错啊！ 嘿嘿，刚刚老爷，认错啊，叫你认错啊！你那才是英雄啊，就我送红包给圣诞老头子过，走去，好不好啊？ 呀，干嘛嘛？哎，我想去哪里跑啊？哪里跑啊？哪里啊？ 哎呀，老爷呀，你那卡听哎，就那个谁能认错？你总有端在大下秋中，我靠，有件乌纱都都一样。 哦，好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 ，我给你就我就认定人为妹，就中当个会无义，会无义。 好啊，给你半天做好，就当当个白老送我为义女，一对农家生活，灵公，向双国到来。 老兄啊！ 说人话老虎到来我的后头。老公婆，恋爱的是不能苦心，我爱一双当夜百日为一女，你老来有靠，哎哈有靠。 老虎老来有靠，刚刚的 呀。拜过你好对门。 三爷，拜见你好对门。 你你你你。 你啊你好。 你咋拜见我好对门？ 你啊我好对门，你不一样。